하나, 둘, 셋. 엉덩이 왜 저래? 촌스러운 이 양말과 함께 노래가 좋어요. 안녕. 오늘은 비가 온다네요. Best driver. 쌤유. 아 무서워요. 아, 옷 좀 벗고 오지 그랬노. 이쁘네요. 이효리 같은 그 촌스러움 같거든요. 이효리랑 나랑 같나? 효리. 저기 너 사진 찍고 있나? 맞지? 사진 놓고 사진 찍고 이제 여기. 신범에선 안 돼. 여기인데 이 언니 오빠들 포토 좀 여기라고 말해주고 싶네. 미. 잠깐만 얼굴에 왜 이렇게 빛이 나? 이거 지워야 되는 거야. 얼굴에서 빛이 나시네요. 성산일출봉 가봐. 네. 디즈니가 7시 반까지 간다고 그래고. 아우 이뻐요. 네. 여기는 저희들의 비밀의 장소입니다. Nothing on you, baby. Nothing on you, baby. I love you. Nothing on you, baby. Nothing on you. 레이첼이 뭐? 이렇게 다 태운 적이 별로 없는데. 난 많은데. 일단 가보자. 짜잔. 와 이뻐요. 이거 봐봐요. 네. 제주도 스대 사진입니다. 갈매기. 와 제주 바다. 우!
뭐야? 점프! 하나, 둘, 셋! 차가워. 따뜻해? 뭐야? 감귤나무. 아, 추워. 닥쳐. 나의 브이로그에. 귤. 나 귤나무 처음 본다. 짜잔. 가봐. 아니, 여기로 들어가 보라니까, 귤 보러 가. 들어가요? 응. 단길까 밀까? 아, 철회경. 진짜. 귤나무 다 보이. 있다, 이가? 모자 위에 팔이 앉았음. 파리? 움직이지 마. 아, 날라갔다. 벌써? 우리 언니가 왜 저렇게 깜치는지 아시는 분 계신가요? 그냥 여기서 커피나 마실 것이지. 저 왜 나가고 있다니까요. 저 정상 아님. 또 돌아. 돌아. 예, 한 편의 영화 같아요. 피크닉셋. 난 귀엽다. 귤! 큐. 줘봐, 일로 와봐. 여기서 찍어주세요. 나 앞. 고양이다. 신발에 누웠어. 양양먼치. 아이. 끓는다 임마. 아야. 발톱 긁혔어. 걔 강아지가. 귤 선생님. 주무세요. 주무세요, 귤 선생님. 아, 졸라 귀여워. 우리 갈게. 어떡해, 나도 못 가겠어. 나도. 예뻐요. 예쁘다. 이 기분 좋음을 방해하고 싶지 않다. 저긴가? 뚜두.
서서 찍으면 가려지냐 다. 어디 찍었대? 보다 사람이 별로 없고 깨끗하게 돼 있어서 그러네. 얼레 시장. 야, 어? 그냥 불 켜진 것 같은데? 얘들아, 안 보여. 잘 자라. 오늘은 시끄럽게 하지 말고. 안 보여 근데. 브이로그 올려야지. 깝친다. 불 꺼라. 그럼 이제 야 좀 튀어나오지 말고 좀 땡겨. 나한테 붙이 좀 마. 와우. 아씨, 존나 세게 때릴라 했는데.